We'll go to the park, laugh away the blues. People will say when it gets dark, we are and so dance under the moon. When my dreams get so hazy and skies become gray, you'll be the one. 안녕하세요, 여러분. 화영입니다. 제가 지난주에 올겨울 들어서 가장 추운 캠핑을 했었거든요. 근데 추워서 싫다기보다 오히려 추워서 더 좋았거든요. 겨울이 겨울다워서. 그래서 오늘은 이 겨울을 조금 더 만끽하고 싶어서 백팩 하나 메고 잣나무 숲속으로 캠핑을 가려고 합니다. 제가 올해 캠핑 6년 차에 접어들었는데요. 그동안 한겨울에 가방 하나 메고 캠핑을 해봤던 적이 없는 것 같아요. 제 기억에 없으면 없는 거 맞겠죠? 그래서 오늘 캠핑이 조금 더 기대됩니다. 여기서 조금만 걸어 올라가면 되니까 빨리 올라가 볼게요. 카메라 가방까지 챙겨서 올라갑니다. 옷은 올라가다 보면 땀날 것 같아가지고 배낭에 넣었어요. 확실히 겨울이라 짐이 많고 무겁습니다. And sailing through the sea to find you here, standing next to me. So be my everything, heart of gold. Stay here for a while. When your life gets so crazy, you lose your way. 이제 땀이 조금씩 나기 시작하네요. 여기를 제가 겨울 제외하고 다 와봤거든요. 근데 이렇게 또 눈이 다 쌓여 있으니까 엄청 느낌이 또 다르네요. 예뻐. 원래 제 자리는 11번인데 여기 6번이거든요. 제가 이렇게 겨울에 처음 와봐서 사람들이 잘 보이는지 몰랐어요. 이렇게 한 여름에는 나무가 푸르르니까 좀 막아지는 게 있었는데 그런 게 전혀 없어서 6번 자리에 우선 가방 내려놓고 자리가 남아 있으면 이 자리로 옮긴다고 말하고 오려고 합니다.
자리 바꾸고 오면서 장작이랑 물이랑 사왔어요. 예전에 여기에 물 웰컴 선물로 줬었는데 사라졌나 봐. 안 줘가지고 하나 사왔습니다. 오늘 텐트는 힐레베르그 로겐 가지고 왔고요. 세팅 시작해 볼게요. 사람들이 많아서 좀 수줍어졌어.
이 화롯대는 티타늄으로 만들어져서 685g밖에 안 하거든요. 그래서 부담 없이 들고 왔습니다. 뭐가 문제일까요? 모양이 영 이상합니다. 이게 바닥에서 하면은 각 잡기가 쉬울 것 같은데 아무래도 나무 데크라서 고정을 정해진 곳에만 해야 되잖아요. 그래서 그런 것 같아요. 그래도 없는 것보다는 있는 게 나을 것 같으니까 좀 이상하지만 이렇게 쓸게요. 반사판도 3개밖에 안 들어갑니다. Easy come, easy go. Going on crazy. Can you love?
나무가 습을 먹었는지 불이 잘 안 붙습니다. 근데 제가 오늘 장작불에 밥을 해서 먹으려고 가스를 안 가지고 왔거든요. 그래서 무조건 불을 붙여야 돼요. 저 밥대우로 갔다 왔는데 음식이 있어요. 누가 주셨나 봐. 아래 분들이신 것 같은데 인사를 하고 오겠습니다. 얼굴이 안 보인다. 네, 감사합니다. 고등어 초밥이래요. 고등어 초밥 직접 하셨다고 하네요. 정말 너무 감사합니다. 초밥부터 먹어볼게요. 맛있겠다. 뭐야? 여기에 무슨 풀이 하나 들어가 있는데 이 풀이 되게 신기한 맛을 내네. 저는 레드와인 마시려고 했는데 주신 백화수복이 따뜻하거든요. 이거부터 마실게요. 이 풀이 되게 특이한 맛을 내요. 너무 맛있네요. 무슨 풀인지는 모르겠어.
챙겨왔는데 깜빡했어요. 갈비찜에는 김치랑 먹어야 맛있죠. 설거지 하러 간 사이에 나무에서 불똥이 튀어가지고 의자가 구멍이 났습니다. 모르고 있다가 카메라 가지러 가려고 일어났는데 구멍 같은 게 보이는 거예요. 설마 했는데 진짜였네요. 아, 아깝다. 이 이상만 더 안 찢어지면 좋을 텐데. 그래도 오늘은 바람이 없어서 그런지 불 옆에 있고 이래서 괜찮습니다. 엄청 추울 것 같아서 우모 바지도 챙겨오고 했는데 지금 괜찮아요. 밤이 깊어갈수록 날씨가 많이 추워집니다. 그래서 텐트 안으로 들어왔어요. 이렇게 침낭 안에 핫팩을 제가 미리 넣어놨거든요. 엄청 따뜻해요. 저는 누워서 넷플릭스 좀 보다가 졸리면 그냥 그대로 잘 거예요. 이 천 하나가 뭐라고, 그리고 이 침낭이 뭐라고, 들어오니까 따뜻해. 너무 좋습니다. 베개를 풀어야 됩니다.
좋은 아침입니다, 여러분. 어제 11시간 정도 잤어요. 옥시 부인전 재밌다 그래가지고 보는데 너무 졸린 거예요. 그래서 거의 바로 잤어요. 그리고 새벽에 추워가지고 한두 번 깨기는 했는데 그래도 엄청 잘 잤고, 그리고 눈인지 우박인지가 내렸습니다. 이제 8시 정도인데 아직 조용해가지고 저도 조금 있다가 나가려고 해요. 오늘도 아침에 불을 붙여야 밥을 해 먹을 수 있는데 잘 안 붙을 것 같아.
티백 커피인데 맛도 좋고 편합니다. 요 며칠 잠을 계속 잘 못 잤는데 진짜 엄청 잘 자고 일어나니까 또 숲속이라서 공기도 좋잖아요. 너무 컨디션이 좋습니다. 오늘 아침은 된장 전골입니다. 다 끓으면 우동면 넣어서 먹으면 돼요. I've seen you in the sun, shining warm upon your skin. Young feet wandering in the harbor, and every
저는 이제 집으로 돌아가 볼게요. 오늘도 영상 시청해 주셔서 정말 감사하고요. 우리는 다음 영상에서 또 만나요. 감사합니다. 한 손으로 카메라 들기가 꽤 무겁습니다. 진짜 안녕.